Na Yesu alun ini yang menyesal bersyuk kemai pulau di kerup rapan. Dal pel neti sepul kemai dirai. Nah, tengah ini kem som mentoan sepul rương jerat. Penat kemnit neng bapetoh kemai rebah lo mendit yin cheng son. Dal kapi masal main ini kem an dal trong nih bah. Ni kia bapetoh bap temai. ตาเกิดตัวบานฐานะประกอบโดยกิตติยศดังนี้ตามระเบียบหน้าโดยเมียนเพียบยึดตัวได้หรือหายบานโยกกระรุมมังเงียดอกพุ่งขปนี้บำราดำใบเชี่ยประยาวสังคุมครวนเมนได้หรือเชี่ยบันแถมจำพวกมุกกาสระวาสระติงกิตติยศหนึ่งมุกบ่อนี้ขมายกรุบรูปกลัวแต่เลิกสำนัวท่าตาเนี่ยครวนไอ้ยศท่าซ้ำละโมมหนึ่งตัวบานหรือเต้ ให้เน้นเอาจุ่มวิ่งครวนเยื่อเก็บเวดดำไล่เยื่อโดยแดงให้ตาตัวนี้คือเจี๊ยแวะบันต่อสไตล์ปีวัปปะทอหรือจุ่มงื้อเอาดำไล่พัดดาวแต่เลอสมบอกเก่าครองสังคุมกัมพูชีปัจจุบันมนุษย์หะนำเครียเอาดำไล่แต่เลอรูเพียบจานเชียงคลำสา ประเจี๊ยนยืงเมียนพนัดกำเนิดดาวเลอรูเพียบขังเกล้าเอาไว้ดาวเมื่อเคยประจักษ์ในพเนกนินนาการนี้การเมียนครุบตีกันหลายหนึ่งครุบบีไซเมียนทักน้องบีไซนโยบายไซตะไกสังกุมมะไกหรือชีวิตรอนเอาประจำทั้งไงเลยเวียข้อปีสมัยกาลมุ่นได้ปวดยืงเมียนพัดดาวดำไลหูให้แต่เลอรูเพียบขังเกล้านุเตวิจารณาเงียนตรวจตราถ่าตากลัวพัดดอล หรือมันกลัวพดลเลยดำไหลนี่ปัญญารูเพียบกาลหนูเวสรอบตัวหนึ่งคลำสาเนื้อประเตยเยอะตัวสนะเอาดำไหลเลยสมบอกขังเกล้าบานดันดาลตีตั่งกันแต่เรื่องมั่มเจี๊ยลุมดับขนองสังกุมกับดาวดำไหลเลยเรื่องหมกหมัดหูหายเป๊กหนึ่งเมียนมูลฐานโดยสับไงจะเรื่องเซ็งนึ่งเป็นซ้ำหายพอลเตวิจารณ์จะกาพดาวแต่ละรูเพียบนึ่งเป็นเมนคลำสา อุทิศหอกาสไฟโรคหมกหมัดไปเรียบอภิเษกเพียบเทิลครวนหรือบทตราบทไตรบกกว่าคลาคิดถ่ากาเรียบกาเมียนแต่มาดองขนมจีวิตเราเฟอร์เอาเวียหึงแหะปัจจุบันคลาเข็ดคำรุมลิกหมกหมัดตามประเภทหางหนึ่งจำนวนตกหรือจำนวนผิวปัจจุบันไทรอาหารเมียนดำไหลเจียมัดชุ่มปีมร้อยดอลลาร์รอฮดดอลเต้าปีปันดอลลาร์หรือเลื่อนนิตย์พ้องขนมมวยตกสำหรับมนุษย์ดับเนี่ยการในกรายนี้จานเมียนเราตามสันทากี้หายดาวบรรจุแต่งไทรซ่าหนึ่งเพศเจ้าตกน้องนุ่งรวยหายจำนว
ឯងហើយនេះហើយមានទស្សនៈខ្លះចាប់អារម្មណ៍ថាបើអាពាហ៍ពិពាហ៍មួយអញ្ជើញភ្ញៀវ 5-600 នាក់ចុះរោងការមួយល្ងាចប៉ុន្មានក្នុងរដូវអាពាហ៍ពិពាហ៍នៅក្នុងក្រុងភ្នំពេញវាមានជាផ្នែកមួយនាំទៅដល់ការកកស្ទះចរាចរណ៍ទៅហើយឬពលរដ្ឋអាមេរិកនិងអឺរ៉ុបខ្លះភ្ញាក់ផ្អើលជាខ្លាំងចំពោះទំហំនៃការរៀបការនិងភាពខ្ជះខ្ជាយរបស់ខ្មែរថែមទាំងជាសង្គមក្រីក្រព្រោះនៅប្រទេសគេអញ្ជើញតែភ្ញៀវជិតស្និទ្ធបំផុត 60-70 នាក់តែប៉ុណ្ណោះប៉ុន្តែចំនួនតុកនឹងភ្ញៀវច្រើនវាហាក់ដូចជាមានផ្លែកណាស់ណាទេចំពោះសង្គមដែលមានទំនោរសមូហភាពនិយម collective orientation ខ្ញុំបានស៊ើបសួរមិត្តភក្តិចិនម៉ាឡេស៊ីវៀតណាមបង់ក្លាដេសនិងស្រីលង្កាពីចំនួនភ្ញៀវដែលគេអញ្ជើញនៅក្នុងពិធីដូចគ្នានេះនៅប្រទេសទាំងនោះជាមធ្យមត្រឹម 200-250 នាក់ប៉ុណ្ណោះដែលវាអាស្រ័យទៅនឹងតួនាទីឋានៈក្នុងសង្គមនិងទ្រព្យសម្បត្តិរបស់គ្រួសារឬបុគ្គលសម័យខ្លួនដូច្នេះបើភ្ញៀវច្រើនហួសហេតុក៏ត្រូវពិចារណាដែរគួរចាប់អារម្មណ៍បន្ថែមថាដោយសារវប្បធម៌សមូហភាពនិយមរបស់សង្គមកម្ពុជាដែលនិយមរាប់អានសាច់ញាតិច្រើនវាមិនមែនសំដៅតែមុខមាត់ប៉ុណ្ណោះទេព្រោះអ្នកខ្លះប្រសិនបើគេមានអញ្ជើញក៏គិតថាគេមិនរាប់អានខ្លួនទេក៏ប៉ុន្តែមិនត្រូវមើលរំលងដែរថាបច្ចុប្បន្ន
ដោយសារតែប្រាក់ចំណូលឬបៀវត្សមានកម្រិតពុំមានមនុស្សទាំងអស់ស្វាគមន៍ការអញ្ជើញជាភ្ញៀវការឬបុណ្យគ្រប់គ្នានោះទេបុគ្គលខ្លះដកដង្ហើមធំនៅពេលដែលបានអញ្ជើញប្រភេទនេះច្រើនពេកបច្ចុប្បន្នទឹកប្រាក់ចំណងដៃជាមធ្យមរវាង25ទៅ30ដុល្លារអាមេរិកនៅភ្នំពេញនិងរវាង15ទៅ20ដុល្លារនៅជនបទការពីសម័យសង្គមរាជនិយមនិងនៅដើមឆ្នាំ1970ការចងដៃក្នុងអាពាហ៍ពិពាហ៍មួយនៅកម្រិតមធ្យមក្នុងទឹកប្រាក់100រៀលពោលគឺសមមូលទៅនឹង2ដុល្លារអាមេរិកកាលនោះនៅពេលដែលបៀវត្តអបបរមារបស់គ្រូបឋមសិក្សាមានជាង3000រៀលនិងពលទាហានថ្នាក់ទាបបំផុត900រៀលបើអង្គការអតីតដល់ក្នុងពេលឥឡូវសម័យដើមការខ្លះហៅភ្ញៀវច្រើនថែមទាំងក្នុងបំណងទាញយកចំណូលឲ្យបានកាន់តែក្រាស់ក្រែលដើម្បីប៉ះពៅលើចំណាយជំវិញសកម្មភាពយកមុខមាត់របស់ខ្លួនផងដែរបច្ចុប្បន្នក្រៅពីប្រភេទហាងគេឲ្យតម្លៃកំណត់ភាពធំដុំអធិកអធមនិងភាពថ្លៃថ្នូរនៃពិធីអាពាហ៍ពិពាហ៍ផ្អែកលើប្រភេទនិងតម្លៃស្រាវត្ថុអនុស្សាវរីយ៍ជូនភ្ញៀវនិងការតុបតែងលម្អពិធីដោយផ្កាភ្ញីចម្លែកចម្លែកវត្តមានសិល្បករល្បីៗក្នុងពិធីកាត់សក់ភ្ញៀវអ្នកមានមុខមាត់ចំនួនរថយន្តការបិទផ្លូវឡាសប្តាហ៍លើសង្គមមុនវាហាក់មានការប្រកួតប្រណាំងក្នុងការរៀបអាពាហ៍ពិពាហ៍ជាទូទៅម្នាក់ៗខិតខំរំលេចអត្ថភាពនិងកិត្តិយសនៃពិធីរៀបមង្គលការរបស់ខ្លួនដែលខំអញ្ជើញអ្នកមានបណ្ដាសក្តិអ្នកមុខមាត់ឲ្យចូលរួមជាអធិបតីនៃពិធីនេះគេមិនគួរបំភ្លេចទេថាការគិតគូរមុខមាត់កាន់តែខ្លាំងការចំណាយនិងអំពលក្នុងពិធីនេះក៏កាន់តែច្រើនប្រៀបធៀបទៅការស៊ីចុកប្រចាំថ្ងៃលក្ខណៈនៃការលៀងភោជនាហារក្នុងពិធីនេះរបស់ខ្មែរជាការខ្ជះខ្ជាយធំមួយដើម្បីបដូរយកមុខមាត់នីយ៉ានយ៉ាន់ដេហ្វុងដែលជាជនជាតិបារាំងចេះខ្មែរយ៉ាងស្ទាត់បញ្ចេញមតិថាក្នុងការរៀបការរបស់ខ្មែរដែលនាំមកនូវភាពរីករាយរបស់សម័យខ្លួននិងញាតិសន្តានបែរជាបណ្ដាលឲ្យមានការសម្លាប់សត្វយ៉ាងច្រើនទៅវិញទស្សនៈនេះចំពោះយើងគ្រប់គ្នាដែលតាំងខ្លួនជាពុទ្ធសាសនិកក៏គួរតែពិចារណាឡើងវិញដែរជាប្រធមការខិតខំដំកើងមុខមាត់របស់ខ្មែរក្នុងពិធីអាពាហ៍ពិពាហ៍តាមរយៈប្រភេទហាងមុខម្ហូបស្រាភ្លេងសិល្បៈក៏នឹងការតុបតែងផ្សេងៗឡាដោយសប្តាហ៍ថ្ងៃក៏បង្កើតជាសម្ពាធមួយជាថ្មីទៅលើភ្ញៀវដែលមកចូលរួមលៀងភោជនាហារដែរក្នុងការសម្រេចចិត្តថាតើត្រូវដំឡើងចំណងដៃប៉ុន្មានទៀតហើយនេះក៏ជាសម្ពាធទៅលើថ្លៃបណ្ណាការនៅខាងប្រុសប្រជូនទៅខាងស្រីដែរឬដែលខ្លះហៅថាថ្លៃទឹកដោះជាពិសេសចំពោះគ្រួសារយុវជនដែលមិនសូវមានធនធានបច្ចុប្បន្នថ្លៃបណ្ណាការដែលត្រូវជូនទៅខាងស្រីនៅជនបទមានកម្រិតចាប់ពី1000ដុល្លាររហូតដល់10000ដុល្លាររីឯនៅព្រំពេញវិញថ្លៃបណ្ណាការនេះមានចាប់ពី5000ដុល្លាររហូតដល់50000ដុល្លារអាមេរិកដោយអាស្រ័យទៅនឹងមុខមាត់ឬជីវភាពគ្រួសារខាងស្រីជារួមអាចសង្កេតឃើញថាថ្លៃបណ្ណាការមានកម្រិតខ្ពស់គួរសមនៅពេលដែលប្រាក់ខែរបស់យុវជនជាមធ្យមប្រមាណតែ300ដុល្លារប៉ុណ្ណោះសំណួរមួយគួរចោទសួរតើមានទំនាក់ទំនងស្របគ្នាក៏ relation រវាងមុខមាត់និងកម្រិតសុភមង្គលឬទេវាគ្មានទេគ្រាន់តែការរៀបការនៃកូនអ្នកមានមុខមាត់មានបណ្ដាសក្តិគេច្រើនទទួលបានចំណងដៃច្រើននិងធូរស្រាលសម្រាប់រៀបចំជីវភាពគ្រួសារថ្មីថ្មោងរបស់គូស្រករថ្មីចំពោះអ្នកមានអំណាចនៅក្នុងសង្គមដែលមិនតាន់មាននីតិរដ្ឋនោះវាក៏ជាការប្រមូលផលមួយដ៏ល្អក៏មានជាទូទៅគូស្រករជាកូនអ្នកមានមុខមាត់ឬអ្នកអន្តរនិងកូនពលរដ្ឋសាមញ្ញបានសេចក្តីសុខឬលែងលះគ្នាដូចតែគ្នាជាពិសេសទៅទៀតនៅពេលដែលគូស្រករទាំងសងខាងប្រកាន់ចិត្តគំនិតទំយើមិនចេះសម្របមិនអត់ឱនដាក់ខ្លួន
đã chết nông ca rồi nâu cho mùi khí, rưu cho mùi cớm cổ xa mà kháng tiền nụ. Rạp bí ca phát đoàn mộng mọt tờ lờ rương áp bia bí phía. Chôn rôm chia dưỡng bạch cho bọn hạ chết khom rùm lịch mộng mọt tờ lờ rưu phiếp tàm rẻ bí thí cầm bách cầm bóc khá tiết. Đôi chìa ca là ơn tẹt mẩy ca bằng gọ côn khúp cầm nạt khúp áp bia bí phía. Ca châm rán bạch chôn mẹ đa bê đa khluôn lạ nâng lạ. Mùi phân hạch đâm bây xâm đài ơ khơi bí phiếp sạc sạc đâm này trắp xâm bạch phát tờ khluôn đài. การสมัยสังคมเรียนยุ่มนังสาธิรณารัฐหมายดับดอลทำลายเลยสลายเพียบกวลเก๋ก็เหม็นเศร้าเชื่อประรบเธอโดยปัจจุบันนี้ตีตุ้มโนคู่กับนาดนี้ฮะโดยจะวัดปทอทำไมหรือบอกไม่เหล่ามันโดยวัดปทอปูขังหลายลายจนเจ็ดหมายมันยุ่มประรบคู่กับนาดตีเจสไดน์จนรวมเจ็ดเยอะแต่เหม็นไว้จำนาจำนาเหม็นเศร้าแต่งดังปิดไงค่ากับนาดปิดหรือบอกครูนพ้องCambodians do not celebrate birthdays. In fact, many older people may not know the exact date of their birth. ស្រាប់គ្នានេះទស្សនៈខ្លះលើកយោបល់ថាបើគិតឲ្យល្អិតនឹងតាមគុណធម៌យើងពុំគួរត្រេកត្រអាលនឹងថ្ងៃខួបកំណើតនេះពេកទេថ្ងៃយើងម្នាក់ៗកើតជាថ្ងៃដែលយើងបានស្គាល់ពិភពលោកនេះនិងជាថ្ងៃដែលម្ដាយរបស់យើងរស់រូបបានត្រូវសម្រាលផ្នែករូបសាស្ត្រដោយរួចផុតពីគွာដែលមានទម្ងន់5 6គីឡូក្រាមដែលឆ្លប់រំខានការដេកដើរឈរអង្គុយប៉ុន្តែគំភ្លេចថាវាជាថ្ងៃដែលអ្នកម្ដាយរងការឈឺចាប់ស្ទើរស្លាប់ស្ទើររស់ហូរឈាមប្រឈមនឹងជំងឺទាស់គ្រប់យ៉ាងត្រូវគេអាំងឆ្អើលលើភ្លើងជាទម្លាប់ទៅជនបទនេះមាននិយាយដល់ករណីដែលឡាយខ្លះដែលជីវិតម្ដាយខ្លាចជាធ្នូដើម្បីតែជីវិតកូនប្រុសកូនស្រីសម្លែងឡើយបច្ចុប្បន្នការជឿនលឿននៃវិទ្យាសាស្ត្រផ្នែកវេជ្ជសាស្ត្រស្ត្រីអាចសម្រាលកូនតាមការវះកាត់ឬតាមការចាក់សរសៃឆ្អឹងខ្នងដែលធ្វើឲ្យមាតារងការឈឺចាប់តិចជាងក៏ប៉ុន្តែវាមិនមែនជាវិធីប្រសើរដោយការសម្រាលកូនបែបធម្មជាតិឡើយហើយមិនមែនរលមេដាខ្មែរមានធនធានដើម្បីទទួលការសម្រាលបុត្រតាមវិធីទាំងពីរខាងលើនេះទេយើងអាចធ្វើសេចក្តីសន្និដ្ឋានថាក្នុងសង្គមសេរីប្រជាធិបតេយ្យវាគឺជាសិទ្ធិរបស់សមីខ្លួននិងក្រុមគ្រួសារក្នុងការប្រារព្ធនៅពិធីផ្សេងផ្សេងខាងលើតាមការយល់ឃើញរបស់គេប៉ុន្តែអ្វីដែលបានលើកមកបង្ហាញវាជាឧទាហរណ៍ដ៏ល្អដែលឆ្លុះបញ្ចាំងពីផ្នែកកំណត់សង្គមដែលផ្ដល់តម្លៃទៅលើសម្បកខាងក្រៅហើយផ្លេចពីខ្លឹមសារតាមពិតការផ្ដល់តម្លៃតែលើរូបភាពក្រៅជាទស្សនៈអន់ថយរបស់បុគ្គលក៏ដូចជាសង្គមទៅវិញព្រោះជាការឲ្យតម្លៃទៅលើរបស់ដែលមិនគួរទទួលតម្លៃបញ្ហានៅត្រង់ថាសមត្ថភាពត្រិះរិះពិចារណារបស់យើងមានកម្រិតនៅសង្គមដែលរីកចម្រើនពិតប្រាកដគេផ្ដល់តម្លៃនឹងការគោរពទៅលើស្នាដៃគុណូបការៈ merits និងវិភាគទានជាក់ស្ដែងដែលបុគ្គលបានធ្វើជាប្រយោជន៍សង្គមជាតិនិងមនុស្សជាតិពិតៗជាផលវិបាកមួយដែរនៅពេលដែលសង្គមយើងផ្ដោតតែទៅលើសម្បកក្រៅឬទិដ្ឋភាពបរិមាណយើងក៏សង្កេតឃើញដូចគ្នានេះថាអ្នកនយោបាយមួយចំនួនយករូបភាពមកបង្ហាញហើយថាជាខ្លឹមសារដូចជាបង្ហាញពីចំនួនរថយន្តឬអាគារខ្ពស់ខ្ពស់មិនធ្លាប់មានបើវងកញ្ចក់ប្រកាសហើយទីក្រុងខ្មែរកន្លងមកពុំធ្លាប់មានអាគារខ្ពស់បែបនេះទេដែលបណ្ដាលឲ្យអ្នកមកពីជនបទខ្លះថាគាត់ងើយមើលរហូតដល់ជ្រុះឈ្នួតក្បាលបិទវងកញ្ចក់ឬហេដ្ឋារចនាសម្ព័ន្ធរូបសាស្ត្រខ្លះថាជាសូចនាករឬកត្តាបង្ហាញអំពីការរីកចម្រើនរបស់ជាតិឬយកទិដ្ឋភាពសម្បកក្រៅខ្លះទៀតដូចជាការលើកឡើងពីចំនួនគណៈបកចំនួនសាព័ត៌មានចំនួនស្ថានីយវិទ្យុនិងទូរទស្សន៍ចំនួនអង្គការក្រៅរដ្ឋាភិបាលនិងសមាគមនឹងការបោះឆ្នោតជាទៀងទាត់ឡាថាជាខ្លឹមសារនឹងជាការរីកចម្រើននៃលទ្ធិប្រជាធិបតេយ្យនៅពេលដែលពលរដ្ឋម្ចាស់ឆ្នោតយល់ថាអំណាចនិងសិទ្ធិនយោបាយនឹងពលរដ្ឋរបស់ខ្លួនមានលំហ
cánh tay tôi tư tôi tư alo nên nhớ mình là sắp chỉ tiêu của bà bán chăm sóc sai hàm nán sự phê duyên chế đất đất cầm đất nâng và bắt đầu khăm ai là bỏ lộ mình đất dính trên sơn tập nền sân và chạm khai cầu nhằm nâng lớp do bảo an chú sắp chia phần to ngày nay xong ở cốt nâng chung việc lìa bà mà đẹp xu ở lô nền nếm mình là sắp chú khăm ai bị phục lộ chú tí cổ bạp an ca bì phần mạng ngày mùn ní nhằm khơi nông nông YouTube sự kỳ đầy đề ca bỏ nền ná có mình đăng đế đà miền đạ chmua vịt chú ở dì dưới rấy sài chùm tiêu thà đầm nâng lô lúc cầm sổ khá, bạn trâu tỏ lên tìm một tí không khen hài. Bạn cho mình bạn sẽ đáp rư cơ án sẽ gây lùm ếch. Tại cơ kịch nông chết thà mền rư. Vì hai, nâu thang ai chăn mà sân mình ní. Tô la ca cùng phùl, cọm ẩm nách, ở bộ phụ ăn rộ. Mẹ bạch ca, cùng mình ní, mai cơ hôm, kìa chế hư dùn nâu phụng bình. Cơ bạn, chênh sẽ gây thái cầm trô. Cứ xâm rạch chất cầm trấu, sẽ kể đây xâm rạch ở bó. Sở lá ổ thô, cà phí khai mì ná cho lo mà nì. Aoi, bần to khung khuôn, lô bà thiên gần áp bạc xung cơ chiết, cầm dù khá rìa bêl bà mùi khai tiệt. Muốn miền cá cạch tô, bị bật, chọt bà cánh chăng tổ tương tư. Thả lô cầm dù khá xung cơ lùm dù mùi nâng giá rạch ảm rích chăng thuớ bạc đề vật quá. ดูรุ่มรุ่มรัฐบาลตรมเต้าตามฉบับหรือว่าจังไรควางคือตรมเต้าตามฉบับขนงกระไซพเนจหรือว่าปูอเมจาวต่างอ่อนนุ่งยังเคยท่าปูอันรั่วดาวิบันพลันโยอำนาจหนึ่งกระดับกระดาวอำนาจในกัมพูชีเปิดปัจจุบันนี้วิจังเทวไว้บานสักตาหนึ่งเจ็ดหรือว่าปูเวียเพราะเวียจะปูเจ้าไพรแต่ปลายฉบับหรือสระเมาในฉบับเจียไคล จะมุ่ยนั่งกรมมนุษย์ประเภทนี้ตาขมายหน้าอาจ่อจ้าหรือรวบรวมจะมุ่ยเวียบ้านจุมโฮนึงสกเดย์สมรัฐหรือว่าเจ้ากรมตุลาการกรมผู้บังหันบ้าท่าผู้อาจังไรอันนี้จะตีงมงเพื่อการตามบัญชีหรือว่าขวางสกขมายอ้อเอาไว้เอาปึ้งเปียบานเจริญหายไป มันท่าจะท่าบันคอยลงไอ้เด้คือเราคล้องกันดับได้หรือว่าปูอาจังไรนึกจังอ้อเวียนซอลไอ้หมาหมวยสองเรื่องสัตว์ไงคือกรันแต่เจกาติงเปิลเอายุนเวียไอเล็บกัมพูชีบานปิงมัดปิงกอตายไปหนอแต่ทำไมยืนกูเถื่อยอย่างน่ะดับไปรุมดอกกัมพูชีไอ้บานพอดปีกระยำใบซ่าหรือว่าปูอากันโต๊ะ ได้โยกคณะปะประเจี๊ยนดับปัวเวียบานบังการถวยเชียร์โรบังไซน์บัดบังอำนาจเป็นประกอบระบบปัวเวียนของกัมพูชีบัดการต่อสู้บาบ่าวเชียร์ชุมเรื่องจงกราวบนพดเฮยระบบก่อนเยื่อมายวนเวียนเอาเปียเป็นสกมาเอาเลือดตึกเอาเลือดใดเอาขนมไพรบัดสั่นเชียร์เมียนซอล ให้สัตว์ไงบังตันเลสาบังคล้ายตัวยีรบบอยุนเชียร์ยะทาหายต่อหายนกกรุบมุมมันทาเนาชนกตรูจงคเนียจงก็ปริกตอลกับปองพลุกละนั่งละเมียนภูมันได้ตึกรบบอยุนแล้วปูนี่เวียเลยละคาวนเธอจะโง่พรับเนี่ยกระสายบอร์เต้โดยเจียอัลจัสเซียร่ายนึงถ้าปูวีเวตเนียนาเราแต่หนึ่งตึก ปูวีขมิ้นประเทศเนารสัตอันได้ตามเปรียงเวสนาอาญาโทขมายเกมันเจงสิงเจียขมายเอาปูวีบาดเมียนไอกัวอันนัดเต้มาปูอ่อนนี่เวโฮโจมาสกขมายโดยปลากันโนดโอสันดาวมาปีโสยุนล้างเป็นจระตึกตามตันเลเมกงตันเลบาสะมโนเกาะกงคุ้มปรีเจรสกกะทมไข่กันดา มนุษย์แน่นนันตันตับเนื้อเลื้องแขดไปเวงมนุษย์กบาลถนอมกบาลพนมปิงรูโจลตะนองบังตันเลซาบตามระยะโรยจังหวะตันเลซาบไปเนื้อรหดเราชนกตรูนึงเลือกไตบังดะทมตุลุมตุเลยมาเนื้อกราวเตียบันไดตึกระบบปัวเวียนี้เหมือนใบเตยมาเตยปลาเตยดาวเตยดมเรย์ครุบซับบ้าง
หายก็มันติดแผลเต้ได้มันเละอาวุธสังเครียมนกนองบายต่างนุ่งผองไอ้แล้วนี่ขณะได้เช่นกำปองแต่สำรอกบาลโจตกอกงโดยเช่นเอาประตุมสากโกนอไอ้นั้นหายเจ็บพิเศษในกรงประเสียนุขาดประเสียนุบาปัวอายุนกันโต้ก็โจลมาดันดามจับตรีจับกระดามจับบังกองบังเกียขนมดานสมดขมายเธอเอาเนี่ยในศาสตร์ขมายรับปันกลัวซาเนาขาดกำปอดนังขาดแก๊บกระเอากระหายอย่างครั้งกีธาเกออตรมเมากรับสับชนาหมายไอเราตรมเลยบานเฮ้ยเกหนึ่งเธอกาต่อว่าเขาจะบังเอาเงี้ยเขาจะบังจังได้จับจับปันเราเมาสับผู้ยุ่นยังไงนั่นไงเดี๋ยวสู้โอ้กู้ไอโอ้โอ้กู้โอ้ทักจับแต่คอจับมาโอ้ทุกได้ขมายมั้งไงโจรมันได้เยอะลูกกระมาอยู่ลูกไอ้นั่งมาขมายเหนื่อยน้ำใจเดียวมาจากไหนก็ไอ้ยังก็ร้ายมาจากไหนขมายน้ำมาจ่ายไปไหนจ่ายยืมมุกกับใบจ่ายไปไอ้นั่งจะก้อมังอันนี้เหนื่อยทัดได้ยวนได้แย่นะได้ขมายจังมังเยี่ยมโอ้หน่อยนั่งให้เดี๋ยวท้าเดี๋ยวปังเลยเดี๋ยวจังเดี๋ยวท้าเดี๋ยวมาโอ้เดี๋ยวปังเลยเดี๋ยวจังเดี๋ยวเป็นปั๊บเป็นมุกเป็นวันยังเดี๋ยวท้าปลาเดี๋ยวมันปัญหาได้เดี๋ยวปังเลยยังไงเดี๋ยวจังปัญหาได้ไงได้ไปแล้วเดี๋ยวปังบองเลยนะเวทาบองดองไงมาขายใบบุญปรามปอนละเวทาจังเวทาไปโจรมาเวทาเบี้ยบังเลยยังไงมาขายใบบุญปรามปอนละจ้าเวทามาขายมาขายเหม็นติดเลยนะหมดจับผู้เวนั่งเวทาจังผู้หายเนี่ยบานอัดบองเลยเนี่ยเวทาประตูยังตรำเตาจังไงเวทาเก็บบองไอ้บองเลยเนี่ยผู้หายไปไอ้สมาร์ทเจ้าอัดเม้นต่อว่าไอ้อัดเม้นต์ปั๊กตามเม้นต์เลยปัดจับยังโยนเจ้าเวทาจังไอ้เลิกนี่เลิกนี่เลิกจังจ้าไปตาตาไว้ใครอดนอกรายบานเทียดลางตมดักน้องไอ้เลิกนี่นะอดนอกรายบานน้องเวงปีไปไงนั่นคือลางตมดักเลยเมียนลางตมนอกมาไปเนี่ยรับเมินรับสายเนี่ยผัวไอ้เนี่ยสมดเน่านั่งไปโจรับรับตอนรับเมินเนี่ยไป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 เต่าเงินติดน้ำเต้าเงินยางมาร้อยลายได้จับต้นเต่าได้มวยเต่าได้ใจมวยเต่าจับบ้างว่าพงษ์สามไม้กินเนื้อสาวไปเยอะอันตาจะจะเป็นเลี้ยเจ้าหลุดอ่ะโอ้ยเอ็นเพื่อนยังเปิงตาได้ขาดดับเจ้าเลยนึกว่าเป็นเมียนายแต่ยังเขาสบายยังเมียนกึศดับเจ้าบ้านนึกปุ้ยปัญญาเยอะมันจ้องตาเปิงตาจ้องเอ้ยเนี่ยสบายนึกรอเขาเราอ่ะเยอะมันยังมันจ้องยมเปิงตานึกหมดปลาหนึ่งไหลตะไบเยอะเอ้ยหายกระโปดนึกเอ้ยตุ่มเอ้ยตาสบายใจเยอะยังจ้องตรอมตรอกัดยังไงแล้วมาซูมได้ไหมไอ้กัดตรอมโตโดยเชียร์ชวนสลั่นกอดเมื่อกัดตรอมโตอ๋อบักกัดตรอมโตเตี้ยดองนี่ไปเชียร์ชวนได้เนี่ยในซาตังอ้อนังเกลางเตาดังร้องไห้ตอนนี้ต้มนุ่มโตไอ้ดอกปลายบานบานเมื่อไว้ห้ามดักยางให้ดูมันน้ำเตี้ยน้ำมาเยอะน้ำง่าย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 ตั้งมาปีเป็นไงหมอจะทำให้เมย์ได้ลำมาร้อยสายทองเงินการทำร้อยการทำให้เมย์ได้สักต่อมาต่อว่าสมัยอาควางเวทเวอันดรากุมไอ้นึงจีเรื่องเอ็ดประยาวสตีบ่าอาโจกอวดนึงเวมันเฮียนหามยุ่นจะวายรัวเวียนุไลรีไออาจะวายขาดกัมโพดกับดูกบาลเจงอัตตดับใบเนี่ยดับใบเลิกดับใบครีหายได้กับเมียนอภิบาลขาดนามุยโจดายโจเจิงจะมุยขมายซะเมียนแต่โจดายจะมุยนังปูอากันโตบ่าโรคอาณามุยละอเจียงอาณาปุ่มบานนกแคมแมกราชนำปีปันดับประเมยอาเมเซียจิวตายมาชมว่ากำลังจะจีดไอเดจิวตายบันเตาแตงตั้งเอามาจุมนัวอาเมเซียจันเจสดาดาวอาณาเมากระโดยเขี้ยคือจราจรำสมโนปีตุกยุ่นมือเครื่องมือเครื่องรับปันดอลลาร์ขนมวยขายเธอเอาเนี่ยในศาสตร์ขมาได้โปสเตอร์ใส่จวนดับไปขมากราวหลังบันดังไม่ดักนำปุ๋ยขณะปะปเจจวนไอ้โจ๊ะเชงปีอำนาจไฮรินเอลบาบันดาห์ไอ้ปุ๋ยนี่บันต่อดักนำประเทศแบบนี้ต่อตัวเตี้ยขมาก็ชบ้าเชียนหนึ่งรอลี่เหม็นขานประเทศยิงจีประเทศโตยมนุษย์ก็ติดมาเล่นระบายบางจมหอปรุ่มดานได้แก่ฮาวตาสมารณกรรมอาเซียนโ
chẳng thơ bạp là hạ phiếp ở rộp, là hạ cung ở rộp ấy nâng. Vì tao mình rùi tê, thích thi ở hai, dùn, đạt đây chẳng yên. Hai miên, bà chìa bố lô co viết đào tàu chích mà rồi liên nè. Vì râu ta ọc ca bạp nâng mà, đầm bấy phần riêng, đầm bấy tràn, đầm bấy rinh. Bà chìa bố rát viết ở chênh mọc nấu bà tê ta tây tiên. Khả nạn ní, viết có cầm bông tay trọc bạc lê bà tê xem xên đôi chìa láo hay nâng khmai dường ái. Cô đau bằng to từ tiết cứ xìm, rồi hai tàu mà lê, tàu sân hát bò rây, tàu xây xây nâng bà. Chị phèn ca chắc là bọc bộ của mình. Tàu bèl khmà, dường miên ra tha bị báo, đà sở lãnh bà tê chiệt, miên mê đặng nằm, đà miên cái đấy mê ta chung bố bà chìa bò rắc kê kê rò bọc lùa nai bà. Khmà chìa bà tê kê kê rò khăn nà. Nhưng tôi chưa tạm tùa lệch, đã là khoang và thà chùm nuôn bà chìa bà rốt khmai kỳ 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 mình ta tù rực quật tập hiệp nâng, bàn thẻ cho giang cùng húc. Sọt ngay mà nâu, mình đau mà phê phía rồi, cứ chiêng đập rằm bây phía rồi tại bà nó. Đại xe mai nâng bà màn chìa mình đau bây liên nẹ phong. Tại khmai nâu lưu xài bằng tuật này phía kỳ kỳ. Vì mình chẳng mên, cơ bản ta, vì mình nó cơ bài nâng ạc xa bản tất kỳ kỳ rõ nâng. Phiết thu thi rồi bỏ bộ quát, mình kỳ rõ nâng kỳ rõ nâng ta, mình bản mạng, mình bản mạng mơn riêng tại bản nọt tê. Lý chân này, nhìn khởi thà, chùm nuôn chân kỳ rõ nâng sọc khó mai nâng. Vì chích tâu 80 phía rồi nọ bà, cứ chích đọc liền nẹ. Hãy nẹ đà thà chìa vần nạ cần đào nướng có miền tích tuổi kháng nạ nó sọc mài. Rồi nó rùa miền nẹ rì chá, nâng biên nè chá có, tôi thống rì ai bùa ế lít, bùa kà bà lạc tích này sẵn cúm, có miền ta mùi kết đập, nó chung vinh kỳ rô xa rô bò ạ khoáng nướng khní khní nè viê. Rồi tăng bùa chmuyên, nà bùa chmuyên bùa ổng ngà ổng nhọc ấy, đà sắt tài. ที่สายระยะระบบปู่เวียนนั่งในช่วงนี้ยังเคยทาราชนาสมบัติสังคมระบบสกมาเยอะคือเมียนมือกรมโตดำเนินลุยรัฐนาวซีจับบกตุมเปียทูเทียหัวไฮประเภทซีจะจระบ้างแต่ปู่นี้เราสตับเลยเจี๊ยสตับสดางบัมพอดระบบสังคมแต่ตามมาก็เมียนปู่อาไม่อาเท่าจำกลางกาเปียสตับเลยนั่ง มันเป็นมานเมื่อเนี่ยปุ่นนี้เปรียบบานแต่หนึ่งสัตว์ใจสัตว์สังเกตหรือเชิงเดาเมียนบานโดยสารเมียนปุ่นอัดทอดทอดจำเอาไว้เบิดเชี่ยมบ่าเรื่อยๆยืนก็เมียนวันละกันดาลเป็นประกอบได้ประกอบได้เนี่ยเจ็ดดังเนี่ยโรคตัวตีนปุ่นมาจ้าโรงจ้ามาจ้ากลมหุ่นปุ่นเดาเมียนวิเชียร์ชีวะเจ็ดดังเจ้าเจียปุ่น ประเทศไม่ดังน้อมNGOรับป้อนแต่จะตุกทาทูเทียบันเต็กเมียนเปิลกิดกูไปเรื่องประเทศชีดแต่ก็จะหันแต่บาสบาทคลายอ๋อพิเศษน้องสังกุมก็เหมือนเฮียนใจมุกประชาชนในโยบายโคชโกนหรือว่าปูอับไพร์เบซาดดังนำประเทศ ดาวเวียทเวอร์อำเภอพนักกาปุกรุลุยกรุษานิยมสักแต่หนึ่งเจ็ดระบบปัวเวียขมิ้นเนี่ยนาเฮียนฮามวัดดาวปัวอันนี้บางเพียเยี่ยมระซาสถานเพียปัจจุบันดาวเกี่ยวท้าประเทศเมียนสันติเพียบเมียนสันติซอกหนึ่งอภิวัตรลูดล้อมหาโหลดพลอมหาอจารโรดดาวกัมพูชีกัมพงแต่คล้ายแต่จะโกนคล้าแต่จะเก่งมวยทำไม ได้เหมือนเมียนแต่น้าเฮียนเมอร์รุมโลงไอพันเวียนงยำท่าเจโกนชกายมันเมียนโกนคลาโนเต้บ่าโกนชมาเนี่ยจริงโกนคลาใส่ตะเกียบเอามาไว้ไอ้บ่าเจียจนแปดสับเพียร้อยตรวจจัดตุกท่าเจียจนไกรกรอนะทำไมแปดสับเพียร้อยควอลควายแต่เรื่องเจียมจีเวตการตุกตะปีเรื่องโรคอังกอร์ชรอชนั่งมาไงมาไงแต่ปนอเจียเรื่องอาจารย์ดาปู ขนมรัฐาผีบาลจังไรนี่เวเมอร์เหม็นเคิ้งเพียบกูอาณาอย่าถมแต่สกมาสกไงเมียนเขมิงเขมิงเราขีดพระเอาเฟอร์กาโดยมนุษย์จ้าเขมิงเขมิงดาวเรือเอจใจตามทุ่งสำรามเข
ขมิ้งขมิ้งชักกระกายกลมโนพนมสุ่มรามโรคสำนัลมาฮุบอาหารโยมาตัวตัวเตี้ยนเรื่องระบาดระบาดบะใบดำเนียนดำไล่คละอายโยกตัดโดจะลุยจะกะโยมาจึงจำจะเวทบานุ่งผู้อาเมดักนำไปสปึกมุกเลี้ยนเลงขมายอดาหายได้กุนขมิ้งโป้โอนโป้โอนโต้โต้ดาสมเตี้ยนเราตาม ห้างหลวงบายหรือโดยจำกวักกินเจาะรถยนต์สมเตียนเราเพลาไกลเพลิงสต็อปผู้อาเมดักนำดับเบิลยูทากัมพูชีเจียเปรีเจียนาจาอาชาริยะไอพันเวียนุ้งเวียเมื่อมันเคยหรืออย่างนาดาวจ่าจ่าเมงเมงอังกุยสมเตียนเจียจู้รับรอยรับปันเนะเราอังโกหรือก็เราตามวัดวานึงโปเจนีธานสำคัญสำคัญเซมเซ มาปีปัวเวียบุกกายเจ็บใจคืออาสวากะหุนควางนึงเรื่องดาสมลุยบอร์เตเติบเวียเมิลมันเคยท่ารูปเพียบขมายตำรองจูสมเตียนปีพิยบอร์เตแบบนึงเวียคือเจียเรื่องเท้าตีบปัวเวียมุกกะเลยระวัลธาเจตัวเนตี้เจียเพรกเกจระวัลปัวเวียโครงการโรการเงี้ยเอาขมายเพื่อเวียบรรดาเอาขมายวันเลียนเนี่ย รถจ้าสลบตัวกาเทอร์นสกสิมให้ไปถามนั่งจะเรื่องหรอปู่เวียนั่งอ๋อนั่งอาศกไอซานก็ได้ประสุคนน่าจึงไรปู่อ๋อนั่งเวียนเมียนรวีรวลถ้าจ้องเลือกดำไล่เพียบเจียมนุ่งระบอกมาอย่างซะปู่เวียมันใจกิดให้ก็มันควอลไปเรื่องอ๋อนั่งนราบนะปู่เวียนเราตาบรรโตกันอำนาจ ลุยกะโนตาบรรโตโฮโจมักนองแกนนี้ทะเลกีระบอบปู่เวียนุบาสรกมาเมนเงยอาจเฟอร์ปะเดวัดปอเอบานโอเต้เพราะถ้าปะเดวัดจานแต่กาเจงปีวันนักกันดาลในกิมเมนเปิลเรียนโซดเมนเปิลคิดกูเมนเปิลเฟอร์สกรรมมาผีบเจ้าบาสรกมาเมนแต่สุดตับเลอบันเต็งหายหนึ่งสุดตับกราวมตะปนึง ได้สตับกราวนั้นก็เจอสตับเกรย์กรอแต่มาดองดิฉันแท้ไงนาเต้าเติบยังอายเธอปะเดวัดบ้านบาดหลึกเลงแต่เยิ้งเมียนบรออจานามันเนี่ยเจงมาพร้อมคลอยแปรภัยมณีเตะเตียงเจ็ดขมายเอาสตุกราวกลางบันเด้งปูอาขมายจังไรดาบมรายยุนคืนยุนคืนเจนเจเตวดานุ่งบาดขมายเต้าเฮียนปลีคลายบ่า บาร์วอลแต่คลาดยังมันเห็นเลียบองจีวิตคลาเตยเยอะมันอายพลาดโดไว้บานเตยบ่าปัวอักควางเวทเฟอร์ข้อบานใส่แต่หนึ่งเจ็ดเวทเฟอร์ข้อมาดองหายมาดองเตี้ยยังคืนยังเพลย์แต่ยังก็เมียนนายเฮียนต่อวานองเวียบะบ๊อบครอบคลายเวไอคลังมันเลยมาปีปัวเวียเมียนอาวุธอย่างเงี้ยแต่เวียนังสำลับขมายต่างอ้อรื้อไหม มาเส้นจะยืงมันตะไวกว่าเวียบ่ามันกำจัดเฟอร์โดยเอาเพลเวงเสรงกำตกกุบเวียยืงเฟอร์ปฏิบัติแบบอาหังสาตาเตารวยดิมาทมากันที่ลูกบันเฟอร์จีกุมรัวให้คือปูเวียไวไวกว่าไรกระโบงกับเนื้อตาดาวไปจับดักกุกเอาไปจับตั้งแต่โยโปรมจังมา ปัญหาหรือว่าอินเดียแห่งขมายเบอร์ข้อขณีอาตรองดาอินเดียกิมเมียนมหาธรรมะกันที่กิมเมียนปุ่มเมดังน้อมโดยจีเนรุโดยจีไซนั่งว่าจานเขียนเกี่ยกิจเจกิดจำนายไอขมายเยอะเมียนเมดังน้อมเด้เมียนซ้ำรังสียังตุกจัดมันต่างบานพร้อมแต่ซ้ำรังสีนั่งเหมือนหล่อเยือนเตี้ยปัญหาเป็นแจงเยอะอดเมียนเมดังน้อมบ่าเพราะถ้ายวนเมียนสำรับเมดังน้ำขมาย เมียนสอลสองไซเนนาเกินบานเต้ยเวสุมแรกเจ้าตุกตายปัวเอาการนิยมเนี่ยแจดังแต่เอาการนิยมมาหายหนึ่งกับซาหายหนึ่งบานแต่หมดโดยสารสวิตจะดามแต่นักยมมันได้ตั้งครูนจะไม่ดังนำเนี่ยนาเด้ดิฉันก็มโยกยมมาเลยลำอยู่มุ้ยยมกันแต่จะเนี่ยช่วยบางพเนจว่าช่วยบางพเนจขมาได้เมียนพเนจแต่อัดประสัย ลำเย็นจังไปเจ้าอัลโลเนียนเมนสตาร์จิตีกรุบกรอบอ่านการปิดดามซาปดากมาลองตอนนี้หลกมงปาปิยองและทรัพย์เมียนบัตปิซาวด์คางสร้างสาระมันตีวัปปะทอขมายในกรงชิคาโกว่า
มันบานสร้างสมรัยเทพเพราะมีนปัญหาแต่ก็โลกมีนกุมนิตรานไปเรื่องแบบหนึ่งไอ้โลกก็เชื่อสมาชิกระบอบบริองโกครองเนียมปิดท้าตีตึมโลกบานสนากุมนิตรอลอมวยจำนวนเปียปันนั้นกุมโรบริองโกกล่าวได้โลกเอาซึมสมบัญชับอนัตโดเวนชไงระบอบโลกโนชนำนี่บาดกุมนิตรระบอบโลกปาปิยองมีนเจอาด ยอมมาจุ่มเรียบหายสมจุ่มเรียบมาดองเตี้ยแต่เจ้าปิดรัวเมียนประยาวอีกบ่าโลกมันจะเซ่หมอกยอมท่าโลกนู้แต่กึศหาการเงียบบริองโกนึงอาจจับดามเชิงรุยคลาคลาลูนาแต่เยื้องบานเรียบจำเถอนโยบายทำไมนิวโพลิซีคือทำไมเป็นประกันมวยตั้งแต่เปรียบเรียบโรคลุยกะเรียบเฟอร์กะเรียบซับสาย ในการโฆษณาระบายเยื่อหลังเวงดัมเบลตำนาคาตัวบุกระบอบบริษัทอังกฤษตอนนี้คือกลุ่มนิดในการสะระบองคิดโรคเจาะเจงเชียดดัมโบงนาตาจับดามหรือไม่มุ่ยเท้าทัวร์ไอเมียนประจำนวลประจำชั่งนำปิดประกอบมุ่ยหลัง stable base income คือต่างออกเนี่ยเจ้าสมาชิกสมาชิกาเป็นซิดคือเนี่ยดับบังลุยกรุบหายมือปนใบโรยดอลลาร์เท่าแต่โยธาการนี้วิจิกาจำบัดคือดับใบหนึ่งจับดาวกาสร้างซองกาดลาบานุลูกนาแต่ยืงเมียนลุยกะซ่อมรุมลมมได้เจ็ดซีดมันเน่ประบันดอกปูดบ่าเพราะยังหายนะเมียนประจำโนลเป็ดประกอบประจำชั่งน้ำมวยได้ ดูชนะมันเนี่ยมันเนี่ยเราแต่เมียนกาตาปกเก็ตนึงคอมมิชเมนต์กาพระญาเจ็ดดาวเราบ่มปิ้งเอาข้างแต่บ้านเพราะบ้านมันเดชโนเต้ชาวบ้านเจียงปาราเจียไฮกาตาปกเก็ตนึงกาพระญาเจ็ดเราบ่ยืงคือสมาชิกสมาชิกามันเนี่ยมันเนี่ยเราบ่งพระมือร้อยดอลลาร์น้องมวยแชร์น้องมวยชั่งบ่า เนนาเมียนปรำแชก็มาชั่งบองปรำร้อยบ่าเนนาเมียนปีก็บองปีร้อยบ่าเด็กชิมเมียนปีแชก็บองปีร้อยยังจะได้บ่าโบกจำนวนคิดอย่างงี้คือยังหายนะยังหนึ่งบานจำนวนเชียงปรำปีเมินดอลลาร์ขนมมือชั่งมือชั่งได้เพราะสมาชิกเยอะเมียนเชียงปรำปีร้อย คุณแบบเปลี่ยนปีโรยแช่การกำหนดเปิลประมูลเลยนี่คืออย่างเต้าเธออย่างน้าบ้านเราห้าเจ็ดตีบัมพอดคือในชั้นดับโบนี้เราจับดามตั้งแต่ปีคายออสเพียคือชั้นปีปันดับประมัยนี้ต่อเต้าจมพัวการกำหนดจะเรียงเราชั้นนำกู้แต่สันนมัดโยกแนวคายมิถุนา ให้การประกาศปรับสมาชิกสมาชิกาปีจำนวนปีประมูลบ้านประมาณหนึ่งเราใช้บ้านดังปีดองขนมมือฉน้ำคือแนวคายที่ประมุ่ยคายมิถุนาหนึ่งคายที่ต่อปีคายธนูบ่าดังใบอากุบเคลียบ้านดังฉบับละปีเรื่อง stable base income เยอะมันบ้านเธอแบบนี้กับปีอันนัดเราบัญชีระบอบโลกเอาซึมเธอเอา เมียนเพียบจะบกจะบอลใจลุยมันดังกว่าดังกันตุยบ่าเนี่ยคลางระโหดดอกคังชกจังเทอร์เจสมาจิกมาอุ่มปีเยอะอดเมียนรบีบระบอบอิสซ่าเทอร์สไลต์แต่หนึ่งเจ็ดบ่าใจลุยนึกเคยจังติงไอโยไออดเมียนซูเตียงดาลเอานกน้องและคันติกะเยอะเมียนกับนัดบ้านละไอ้กุยสได้บ่านี่จะกับห้องแต่ออกเนี่ยเนี่ยได้เจสมาจิก ระบบคณะกรรมการปุ่มบานตื่นหรือเตือนให้มันสตับหรือละไม่นั้นก็จะเรื่องมวยเตี้ยบ่ายย้ำก็มันจ้องในเย่เรื่องนี้ได้ปัญญาเยื่อตกเชี่ยไม่เรียนย้ำคิดทายเยื่อกูจะเรียนดังได้เรื่องหนึ่งเพราะมีปัญหามาเรื่องเรื่องลุยกะหนึ่งมันมีตำราเพียบแต่บันเตยเต๋อเยื่อก็มันเจียปัญหาเต้แต่นี้ยังเฟื่องแสงเจ็ดเธอเต๋อว่ามันไอ้ได้เธอข้อแน่ว่าเต๋อจะปัญหาบ่าดูชนะยังเต๋อ เรียบจำเอาเมียนฉบับตุ่มหลับให้เธอตามฉบับตุ่มหลับนู่นเมียนฉบับมาอิงกุยเลยฉบับด้วยยังเธอมาให้ปรำมวยชั่งน้ำนู่นเต้บ่า
dương miên mà bài lo dương miên là dương ọt ọt đại bạc này mơ tạ tuổi thế hay dương nằm cái chè khoảng là khoáng đại cả tại dương thưa luôn đôi à khoảng mà ta nâng chỉ khmái rồi mấy cái đằng đã và tam biết ở riêng lý cả này về mình chia mình túc thôn thô na na nội tế sản phẩm sản phẩm chất sản phẩm chỉ cá mình nè bro về tây chiêng đắp đồ lá không mùi khai thì tả chấm chưa chạy thà riêng đi về những ai thưa tục ca và sân bài dương chia sản phẩm chất sản phẩm chỉ cá mình nè trong khơi nâu rút riêng biết bật cót ở bờ bờ ông cô men ปีอันปีเรื่องอุปสรรคหนึ่งสมนุปเสียงแต่ยังเราดอสไลด์โดยมันเองนี่เขียนสมอ่านสมนาบาสมนาบอลโลบองปาปิยงต่อตัวเดียนอันปีเนี่ยบองประมันกรุบมวยปันใบร้อยดอลลาร์ประธานสับสกายหนึ่งยังนักว่าบ่ายังมีแชร์ยังมีจำนวนหุ้นนั่งจราเมนกับปัตย์เนี่ยแต่บองกรุบมวยป้อนเบรย์ดอลลาร์นั่งเมียนตาบุญร้อยมาไพ่พลายหุ้นหรือถ้าบุญร้อยสายสับหุ้นเดียวดาวบังครุบบ่าดาวบังครุบเนี่ยดาวบังครุบมวยป้อนคือนักควาเบรย์เตียนนั่งเมียนระโหดดาวตบปีร้อยสามสับพลายเนี่ยยังเคยถ้าบาสันจีโลเนียงบังมาอ่อยครุบมายังบานเรื่องบานประมีจำนวนทอมบาบานประมวยประมวยเมินพลายเตียตายโดยฉะนั้นยังเคยทักน้องจำนาวยังสมาชิกเยอะหรือก็จำนวนหุ้นมาเมนเตนจำนวนหุ้นได้ประมาณปีร้อยสายสับหนึ่งยังบานแต่บุญร้อยบาบุญร้อยสามสับบุญร้อยสามสับพลายหุ้นแบบนอกดาวจีสมาชิกปิงสิบแบบกลายเป็นนึ่งเอาควานอะไรยมสดได้แต่ลูกเนียงแต่บานบองมาให้มือป้อนสมบองบังกรุบเต้าทางอ่านเชียสมาชิกปิงสิบแบบสมาชิกปิงสิบเมนสิบบานเดย์คลีหรือก็เมนสิบบอชนาทเมนสิบกรุบสับแบบอย่างโดยเกตุเต้าแบบมาสมเจสดับโลกปาปิยงโลกจมรีบต่อติดเดียวโลกเซเซธาเนี่ยแต่บองประมันกรุบมือปันใบรอยดอลลาร์เนี่ยตรงนี้มันอาจจัดตุกท้าเชียสมาชิกปิงสิทธิ์บานเตคือยังกรันแต่จัดตุกท้าเชียสับบรสชนธรรมดาแต่ปนอโดยกรันแต่เนี่ยเมียนสถีจิเรศลาจมพวกไก่กาดอท่อมมาแห่เมียนี่ดำใบเอาสับบรสชนทางนี้อาจูเชียสมาชิกปิงสิทธิ์บานลุนนาแต่บานบ่มปิงและขันมวยป้อนใบร้อยดอลลาร์นี้เชียจำบัดโดยฉะนั้นเดดไลน์ปีเรื่องสมาชิกกับเพียบนี้ยังเต้าปุ่นเยเปลอ้อยมวยชั่งกิจจับตั้งปีทั้งไงนี่ระหดดอลไข่ตีประมวยมิถุนาบ่าไข่จูนชั่งปีปันดับประบุญมานี่เชียกาจูนเจียเสือสีเจียกาจูนเอากาหอยดอกดังห้ามบ่าเบสเซอร์บ่าพอระยะกาลนี้เต้าเนี่ยมินบานบองประกรุบนุมินมิ้นเอาไว้หนึ่งอายเท่าต่อว่าติดลายอันปีเนี่ยบองประมันกรุบมวยร้อยดอลลาร์ประจำชั่งเนี่ยตั้งนี้เนื้อแต่เชียสมาชิกปิงสิทธ์ก็เป็นตายอาทิเพียบระบบคล้วนเท่าแต่เนื้อกล่าวเกี่ยบ่าบ่านี่คือเชียจำไรแต่หนึ่งสมนัวขนมจัดระบบขย่อมของตาเจ้าบ่ายังส้มเอาไว้โจมชั่งร้อยสมาชิกเป็นอ๋อแม่น้ำเมียนปีหุ่นโจปีร้อยแม่น้ำเมียนพรำหุ่นโจพรำร้อยดับหุ่นโจมาปั้นในหนึ่งชั่งดาวมาทั้งไงนึงงานบัสันเจียมาชั่งร้อยเมื่อทั้งไงตามมาไปพรำเซนเจียงแบบปนึงมาเท่าเท่าเมียนเตนจุ้ยเนียดูชนะบาลูกในเนียงมันโจเต้มันจุ้ยเต้ก็เมียนสิทธิ์กราเกบาเมียนสิทธิ์กราเกบาเดธาเราแต่จำกราเกขนมกาตัวตัวเพียพอลพกพอลเพียลีบไอ้นั่งมาโดยเชียกาเชื่อเรื่องที่กันไล่ไอจีดามข้างนอกกิเมียนปริยอริเตบาเมียนอธิเพียบเนี่ยนะไอปิงอัมพีสมนัวสุธาตาประมร้อยดอลลาร์ประจำไงแจ็คเตียเจรียงเราโฮเตอร์หรือไอมาจำไล่น้องเปิลไอเหล่านี้ยืงมันอายหนึ่งสไลบานเตโปรยยืง
mình tặng bán chập đám là lại phong bà đó cua tại chỗ ra nằm tới bị pro thà càng nhiều là bò dướng và thùng bà nhà đã bong ôn mình trong bà để trả lời nâng cứ mà ông pi rương đầm là phía bà cứ khai lời nâng vô tập ra bà đê bà đà mình trâu nâng cua bầm non rồi bò dướng đối chia thà vi ca để dướng rây ông kia nằm bây dương màu chiều bria dướng ở ban tự tinh bria thế bà tập ban bria xin mong bì nà màu nông ai rương thơ vật phân nông rồi ấy nâng dướng miên châu bà bần tai bắt ở liền à riêng này tàu bần tô cân nặng cam cà cha bần tai nhưng tham bây giờ nhưng thưa mẹ vô tự đã cúc rồi mấy việc kho và việc kho thải cân nặng cam cà thay mấy tàu thưa ở trâm tàu làng mà về miền tập bản nâng thế hãy chăm kích tha từng óc nia prong priet nâng thưa trâm tàu mà nẹt đa nâng mập thưa cá nấu ăn nát cào cào như tiệt nâng thưa ở trầm trâu, bố thà bà thà mình trầm trâu tế dừng bất đăng bà. Bố thà rương này dừng ai bất đăng bàn, cần là thà dương mình đang chuyên cho đây bà. Ai mà dàng tiết dương trâu ca xa mà kỳ thua, cần là thà. Cả ná dương thua ấy bà đê bà đá, xa mà kỳ thua mình ai miền bàn tế. Bà việc tất ta từng bay, từng sco, từng trô, từng chập, từng xây nâng. Ta chui khá nè, thầm bơ lỡ, việc bà bà thua nà tâu rửa vấy, chăm cầm mình vô lỡ đá. Ấm phí xâm nua xua thả ta prạ mà rôi đô la prạ chăm xăm ní. Ai băng mình tích mà đông, mình tích mà đông bán đá rưu tế, bán đề cả mà đông buôn đập đô la ấy dân. Xong tôi cho, bố thả viết có một chế trả nơi nà hà tế. Ai khí nghĩa có trả anh phóng. Và để xin nét xong ở bán cực mà rôi đô la tập mà đông tấu, bố chùm nuôn xùm mát chức là bố dưỡng, miền chùm nuôn trả anh. Miền chiêng đập rôi nẹ đó. บาสมาชิกบริการโกลจังโปรจังใส่สมชายตอบแต่หนึ่งจุ่มเงาหนึ่งสมนัวแต่มีพ้องเมียนยลสอบอย่างน้ามันยลสอบอย่างน้าสมตุลทรัพย์มาปรับย่อมกับบ้านปรับโลกยศรุนโลกคณะศกดักเชียเนี่ยตัวโคตรเอาขนาดนี้บ่ามาเมียนสมาชิกหนึ่งจุ่มนวลบ่าจะเนี่ยได้คือสมบ่าคือสมท่าโลก ประเทศเอาเสื่อมสมไอโลกดอกครวนเจงเตอร์ไฟบาเกิดตัวสเกลทาโลกเมียนตัวนิตีสำคัญของการบังการบริยังโก้แต่ขณะนี้ดัมเบย์กับมาอีเมียนปัญหาไอจานทิศสมไอโลกดอกครวนเจงเตอร์ตุกไอเกจจัดการกิจฐานจังบ่าโลกก็จ้าหน้าตาหายตุกไอกิจเฟอร์ลังดิงกลุ่มลูกได้โจมตีดบ่าเรื่องจ้าจ้าเรื่องหนึ่งบังพลิกเจ้า แต่ส้มออยโลกดอกครวนเจงเตอร์ดัมเบลออยเนี่ยทำไมโจมเอาเก๋จัดการบานปินไตปินเจิงมาเอาฉบับเลื่อนจังเต๋อหรือกิจทำมันเต็นอ่ะนายอันนัดโอเคบัดกิจทางเจิงคำกับมันดังนี้เยอะแต่อันนี้เจนนาเจสุนนะระหว่างมิดแพะเนี่ยกำโตรแม่กราบินี่ไงนี่ชมกับบานตัวสมบัติมวยเตี้ยปีโลกบอลปาปิยงพร้อมแต่งใช้มวยฉบับ โลกเซซีมาดิชแนบ่าจุ่มเรียบมาโลกซานสวิตสมจีบเขียมชาชัยมวยสัญลักษณ์เมียนตึกประปีรอยดอลลาร์นี้มวยพนัยสำหรับโจขนงโจร่วมขนงลอตเตอรี่พูลบาเลนชนาวด์เนื้อหายมวยพนัยเตียสำหรับการช่วยอุปถัมภ์วิจุขมายบิภพโลกเขียมเหมือนเซอร์บานพญาเมาเงียบเตยอยู่มาดองบนนอกมาสมอกุลมาให้ย้อมหนึ่งจัดการเรื่องชนาวด์บาเลนชนาวด์ กำปองแต่สมไอโลกกึมจันว่องพญาไอกระซาเดลโลบานตัวหายประพองไอพองไอมักเชียงเมาส์เพราะถ้าเชียงหนึ่งจัดการเถื่อไอเขาเตาอย่างน้าสมภัยโตไอไงนี่ก็เมียนโจมาจานเนี่ยตีดบ่าแล้วนี่ยังบานจิตใจสมเนี่ยไอบ่าบ้านเชียงสมอันสมบัติอรบะลูกบองปะปิยงต่อพีเอสโปสคริปต์ มาสมัยเชียงบานสไนกุมนิดเมมเบอร์ชิพฟีสำหรับเจียเบสอินคัมบาเจียประจุมโนลเจียมูลฐานคือเอาโจมาเจียเรื่อยๆโลกสู้ท่าตาโลกคิดอย่างน่าได้บาประเซนเจียโรคคางกราวบานชราอันโดยเจียปัจจัยโจบนเตียนเซมเซงหรือมวย donation อะไรน่ามวยนู้เบสอินคัมก็เท่าแต่เมียนเพราะเวียดเตียงตัดเจียงจุมโนลดัดไตเตียน
เบสินคำนี้อาจตกเจียฟโลมันนี้มาดองมะกาลกบาลคือกลมเอาแต่เวียดดัดขนงกาจัดแจงจ่ายเวียจำนายทมทมนามุยโดยเจ็บบนโจชนำนี่เจดามเรื่องนี้สมจุยจุมรุ่งไอคลังมันติดดับเบสสมรัยพอลบานมาจุมรุ่งเรื่องเบสมันนี้บานเซธาสมาชิกเดืองอ้อ ดาวเจียสมาชิกสถาปนิกเสียสมาชิกปิงสิทธิ์น้องสมจุยมาชนำมารอยบ่ามาชนำมารอยหรือขยมยังยังเมียนปีขยมเจ๋งมาชนำปีรอยได้ลุงนามเมียนมวยหุ่นเจ๋งมารอยอย่างเต้าบ่าเรื่องนี้อายหนึ่งกระยำกระยำบรรทัดบางสันเจียสมาชิกน้องยอลสลอปหนึ่งกลุ่มนิดนี่ก็กลัวแต่จุยขี้เนี่ยบ่าเพราะยังเฟ้อดำใบเอากรมหุ่นยัง อาจเธอดำน้าตมกบานการมุนวากชำสมานบรรตอบ่าลงเสธาการมุนหรือทาอ่างเชิญขนมเปรย์กับเลาะยกลุยจัดแจงเพื่อเกิดกาตาเอเลานั่งอ่ะกากับเชิญเอาตาบรรตอเพื่อตอตัดทิศหรือไอ้บาลมมลมมอาจชบบานชบเต้าระยะเวียคลายตัวเจี๊ยไปล่องทีปีให้ชบบรรตัวหักขวางถ้าเวียบมันพลายไปนุ่ง สัพพันธ์เพียบในเจียภูมิขมายคือรุกขจิตเชื่อขั้วนิไอให้ดาเจียคอมพลีเมนต์ระบบขมายคอนเซปต์มาระบบกุมนิดขมายดาเยิ้งหนึ่งจ้องก่อสร้างเอาเวียการเมียนล่างมาออเชอร์ลีนเต้ามาเวลเลงเมียนสัพพันธ์เพียบกิสกเจ็ดอัดลุยอัดกะแต่กี้มันกับเชื่อขั้วนุ่งเต้คือกิสวาสไวน์โรคอัลเทอร์นาทีฟนากราวปีนี้ บาเรื่องนี้กลัวจับอารมณ์บันเต็กกับเอาเวียจรูดวางกระเปิดต้อนบางเลยท่ายืนเตากาเปียดำเชิดดำเนื้อนอซอลนอไลเมนเตนต้องกิดกับอ่อนตาหายอยากเชื่อประกาศบานนึงอะกรมหุ่นนวดโจมกับโยอ่อนรีงไอ้บานลุยเมาประมาณเยอะดับเมินได้นุ่งก็กิดใจคลิกอ่อนตาหายได้เตี้ยมามันดังเย็นเย่ทำไมเต้โลกปาปิยง เซจีบรรทออถากน้องก้ารีบจำขณะกรรมธิการทำไมเติร์ตแต่พุชมันติดเพราะเวจีเปิลทรานซิชันเจเปิลอันตรากาลปีมุ้ยตัวมุ้ยพยองเมียนเมียนบ่มนองหนามุ้ยโจตุกนองหนุ่เต้ตายเจตีปรักษาเนื้อปีเก้าจุยระแวงเมื่อหายจุยทำร้ายทำรองเพล้าหนุ่ยมาปนนึงก็อ้อจ้าบ่เมียนเต้นั่งจังบาน โลกโลกนามาเฟอร์จิปเทียนเด้าโลกเจมส์มาเจมส์ใหญ่ชมสมสนายโลกเจมส์ใหญ่บ่าเจมส์ใหญ่มาเฟอร์จิปเทียนเด้ายืนช่วยพี่ห่างกราวไอ้เต้เมนเต้ยืนโรนเนี่ยมาช่วยทำเตี้ยโดยเจียกันเนี้ยซินเทวีเนี้ยกันหนึ่งมาช่วยบานบ่าเราเป็นนั้นเนี่ยตุ่มเน่เป็นนี่เนี่ยจับรัวจราเรื่องยูเอ็นเรื่องกับปะเรื่องไอ้นึง ก็เป็นใต้อาจเธอพลังเอาอย่างดาเอาตรมเตาตามฉบับบ่าไอ้เมียนเคมีสมัยเคมีนั่งจานเนี่ยเตี้ยบ่าในกีอาจช่วยบานกีอาจช่วยบานบ่าที่จ้องช่วยกันแต่ยึดบาดเพลาเอากีช่วยพ้องมาแต่ยึดบัดคลายแต่กีมาตันดามหนุ่มนายหนุ่มนายไอ้นั่งไปจับเรื่องได้เป็นการจีจานเตี้ยแต่กูจ้องจุ่มเรียบแต่จำเปลือกร้อยเข้มหนึ่งเลิกเยอะมาจุ่มเรียบท้าเต้าเฟ้อโดยมาได้นู่น สำหรับเป็นนี้เข้มส้มเหมือนจับตาปนังนี่คือเจี๋ยสำเนาบ่หลบบ่มงปาปิยงบาเรื่องนึงอ่อนนี้อาจหนึ่งเวย์เหมือนเต็กแต่ช่อมสิงคึมทาโลกในเนียงได้ยกเจ็ดตุกดะเรื่องก่อสร้างกลุ่มโรงบริองโกรบอยเยิ้งจะมาเจี๋ยเป็นรุมคานเต้หนึ่งตามสตับอย่างยกเจ็ดตุกดะโปรธานี้คือเจี๋ยโดยโลกปาปิยงจุเบียมบังเม้งเจี๋ยอันตรากาไรบ่าคางคณะกรรมการจ้า โลกเอาซื้อบานปรับฐานโลกจดแจงปีตำแหน่งโลกชกเถื่อหายโลกทุ่งตรวนโลกเถื่อมาอยู่ชนามหายหายก็บานพอลมาจราหน้าหายหรือบานใดมาเอามาดมให้หนึ่งดามเชื้อดันเอาสอลดามเชื้อทมทมหล่อหล่อกับโยอ่ะซาลากระยังกระยังให้หนึ่งอ่ะปุ่มบรรลัยบาดมันจะใส่เด้หนึ่งอ่ะยังสำนอง ดาธาเมียนในปิดประกาศได้ยังจังซังไม่เป็นอัตเตอร์เมียน มาอุ่มปียังมันเติมเมียนพลังอัตเตอร์เมียนแพนตี้กาบิมเซอร์แมงโลกชนะจบกับบานเป็นยอลหายทาตาสเต็ปต่อเต้าคือดำน้าจุ่มเฮียนต่อเต้าคืออวัยยังต่อไอเกะมาวาเวง
riêng đấy cao sắp bí ế cớ ai nâng thừa phản tí thừa ấy nâng bà master plan master ấy nâng riêng ní mình mên thừa ai rùi tế tàu tá riệp chăm tàu tá miền lùi phòng địch này hai bàn chế dê sân ai tràn rương bà chúng ta sẽ đặt tàu vừa vừa có bóng ọ và chia sẻ rộp nhằm xong cầm trô cầm nít rô bó lô pa pi dòng để chia cầm nít chá tùm tăng tập bì rương xong ai giả mạ chức chúi thơ vì phía kẻ tiên mười hôn mà rôi đô la nông mười năm bà nhá đã trọc đọc sài bên ní lô có bà đọc sài chùn hái đô chìa nẹ ná đà mần prôm chánh có nâng khóa phía chìa tì mùi bà ว่าอาติเพียบปริยอริเตนงจึงอาจจะเอาคราวิดังนั้นชมสมอายลูกเนียนเตียงลายได้ปรัชนาจูรุ่มทัวเอาอภิมหาสบินรบเยิ้งคลายติจิกาปิดบานึงอันเชิญมาจูรุ่มบังการคณะกรรมการทำไมว่ายังเต้าอนุวัตตามและคันติกะอ้อยบานอย่างเมืองมัดให้ยังดัดดอลเจ็ดพองดังนั้นเป็นนี่ ยังหนึ่งจับดาวมจิวิทไม่สักไรไม่ให้นโยบายไม่ได้นึ่งปฏิบัติตามฉบับรบกรมหุ่นอ้อยบานตรมเตร่บากาปีมาเซลเมงยมบาดบานสร้างสมได้รบโลกขนาดซอกได้ปีเกตประชุมรบสมาชิกคณะกรรมการปฏิบัติบริยังโกได้กิจจุจุงเคลียร์ในไอชาร์ลอตบานอหังแวงเนียรบโลกทัชจันทีบ่า ยมบาลสร้างมาจูนโลกในเนียงสดับคลาหายหายบานเชียบทาเกสมรักทานหนึ่งเพื่อกาบอชนาวเจริญประเทียนกลุ่มโรมบรีองโกทไมเนาจงชนะเอาจงคายนี่บ่าคือเนาไงอาทิตย์ที่มาเพย์ปรัมปีบ่าไงอาทิตย์ที่มาเพย์ปรัมปีออสเปียหายเนาไงนี่โลกคณะศพ ในเชลิกากระนาการประยบัติก็บันพิยาบัญชีเรียนิมโลกในเนียงดัมเมนสเทียเชลิคลาโจลุยโจลกะจุยบรัยองโกขนองออกกาปิธีบรรจุชามขมาการปิธีไงเศร้าตีมาเพย์ปรมใบเมษากันลองตัวนี้บาดยังบานตัวตัวปัจจัยจังอ้อประจำโนหนึ่งอ้อประบุญป้อนปีร้อยแปดสัปดาห์ น้องนู้รวมแตงปรำใบโรยดอลลาร์ดักย้อมบานตะตัวให้บานยกตัวเอากี่พองบาคือบานตะตัวปีบองโอนปีรัดเซ็งเซ็งมากย้อมทรัพย์จุ่มเรียบชมอตจานดองหายไอ้บองโอนดำเนินสัตย์เทียโจรวมเอาไอ้บริยังโก้ก็มีนจานมากย้อมสมภัยโตจ้ามันมีนเปิลอันชมอตอ๋อจูนโลนินเนียงสตับเต เรื่องท่ายังมีน้องอ้อมร้อยห้าสิบปีเนี่ยบ่าสมอกุลน้องอ้อเนี่ยแต่บานจุยมาหายมาเนี่ยมาโรยปีโรยคละห้าสิบคละมาเพย์คละบ่าห้าสิบจานมาเพย์มาโรยปีโรยสมอกุลมาสมอกุลประจำโนลประมวลป้อนปีโรยแปดสิบประกันประซองพรำอ้องอ้อพรำปีโรยดอลลาร์ กรมดนตรีกิโยมาปันปีร้อยติงกังตรัตต์อ๋อผมหกสิบแปดดอลลาร์ไอซันติซอกห้าสิบดอลลาร์ไทยเจ้าสมรามมาเพย์ดอลลาร์ไอเต้าเนี่ยจำอะไรอังโก้บุญร้อยดอลลาร์บ่าเด็กแน่รู้มั้งอ๋อปะปนึงบ่าให้โนซอลผมมวยป้อนผมใบร้อยสายสิบแปดดอลลาร์สมาชิกทำไม มาเป็นใบร้อยให้หนึ่งบังบันไทม์ปีหุ่นปีเท็กซัสสมาชิกทำไมปีนอร์ทแคโรไลนามาเป็นใบปีเท็กซัสประมุ่ยร้อยดอลลาร์สำหรับบ้านเป็นใบป้อนเป็นปีร้อยสายสปรัมบ้านจูนเต้าเนี่ยใส่สกุลเทียนเนลหายแต่เจเฮรันยิกเจเฮรันยิกการบ่อยเยิ้งบ่าโลกคณะศพกับบ้านพิยาสกิดได้อมเปียวนิว นกน้องแคตตบันมุ้ยสันหลักในโลกบองห้อนเลอตุ่มปัวเฟซบุ๊กรบโลกหายนึ่งรบบอไรองโกได้เมียนโลกเอาซื้อมเจเนะจอหัดทะเลคาบรบโลกเจียปเทียนมาสกายจูนน้ำนั่งมันเป็นอัมเปียวเนียเรียกคือเสียสกายจูนน้ำนั่งก็ถ้าอัมเปียวเนียก็ว่า
สดปีกาบอชนาวจะเรื่องคณะกรรมการปฏิบัติอนัตติปีสหกุมบริองโกเมียนกติยวสมจุนดำนังดอลอ้อโลกลูกสไลเจสมาชิกสมาชิกาอัยบานเชียบธาคณะกรรมการปฏิบัติอนัตติมุ้ยบันดอลกำหนดหายดอลโยงตัวตามแหลกคันติกะรบสหกุมบริองโกสหกุมบริองโกสมอัมพิวเนียวดอลอ้อโลกลูกสไลเจสมาชิกสมาชิกาสถาปนึกนะสมาชิกสมาชิกาสถาปนึกนะดาวมีนบำนองจังหมกโชชมัวจะไปขจนประเทศสหกุมไรองโกดำใบดักน้ำบรรทอสถาปนาสหกุมไรองโกรบยึงอมีนการีจำร้านสำหรับสังกุมขมาดามารวนาวกราวประเทศอัสไรฮันนี่โดยบานจำเรียบมาขังเลือสุมอ้อโลกลุสไรเจสมาชิกสมาชิกาสถาปนึกเมตตาเป็นจูนชมัวมาคณะกรรมการเรียบจำกับบอชนาวได้บานมุนไงตีมาเพย์คายอุสเพียเราเป็นประมาณไงเดียนได้บ่าเจียไงพดกำนัดหายไงกำนัดบอชนาวหนึ่งประพฤติเต้านะไงที่มาเพย์ปรมปีคายออสเพียส่วนแต่ตรงตามอีเมลหรือตามลิขิตชายตอบเมาคณะกรรมการเยิ้งตามอาศัยฐานขังเลือบอดเมียนบันทามส่วนแต่ตรงคณะกรรมการปฏิบัติลูกเอาเสื่อมตุลาบเลขปรามร้อยเจ็ดสิบมุ้ยประมุ่ยร้อยสามสิบปรามสามสิบประบุญหกสิบุญประดองทิศปรามร้อยเจ็ดสิบมุ้ยประมุ่ยร้อยสามสิบปรามสามสิบประบุญหกบุญลูกโยเซรุนประปีร้อยบุญปีร้อยมาเผยปีมาเผยประมุ่ยห้าสิบมุ้ยประดองทิศประปีร้อยบุญปีร้อยมาเผยปีมาเผยประมุ่ยห้ามุ้ยลูกคะแนนซอกประปีร้อยบุญประมุ่ยร้อยสายสมุยสายซับโซนบำใบลกทัดจันทีประปีร้อยบุญประบุญร้อยสามซับหกสับใบเจ็ดซับประมุ่ยลกทัดเกียประปีร้อยบุญประบุญร้อยหกสับประใบแปดซับโซนประบุญหนึ่งลกโซนสมโบประปีร้อยบุญประมร้อยหกซับดับประบุญโซนประใบโสมออกุนลกเอาเสื่อมประเทียนสหกุมไรอังโกบาลูนี่เนียงไอซ์เซอีเมลต่อสหกุมบรายองโกบ้านคือบรายองโกเอ็นซีบ้านเซบีโออาร์เอไอเอ็นจีเคโออาร์เอ็นซีแอทจีเมลดอทคอมบรายองโกเอ็นซีแอทจีเมลดอทคอมบ้านว่าคือถ้าเปรียบเรียบเข้าหน้าหายในที่แบบเฟย์เรานี่ยืนไงตีปรำใบหายอย่างนั้นก็ได้นะเมียนปีตันดับไงเตี้ยสมเจยมาช้ำสมสนาลูกเจมส์ใหญ่นู่จอร์จาลูกเจเนตดาสตูสเตียคลังคลาเจงเกกูเอาเก้าสัสสาร์กราปีนี้ช้ำก็สมสนามาเนตเตี้ยคือลูกทัชชันที่บ่าลูกเจี๋ยเนตจุ่มนุ่ยช่วยช่วยดูลูกดังเรื่องบ่าดังเรื่องดังราวเนี่ยได้ลางเธอประเทศมันจำบัติตัวทุกการต่างอ้อเต้มากันแต่ท่าดังตัวเนตีระบาครุ้นเจียไว้มาเกกาคละยังอาจจะรู้เนี่ยจุ่มหน่วยกาโดยเชื่อมจุ่มเรียบหายเหมือนช่องจุยปิงหังกร้าวให้เหมือนโลกเนียงเซนเซนเตียดมาดิฉันไงอาจเธอตกบานบาเซนเจียสมบาสมกาจุยสมจุ่มหน่วยปีเม็ดระบายเยอะต้องออกเนี่ยปีสมาชิกเซ็งเซ็งฮัลโหลเนียงเมนสตาบิตีกรอบประมาณทั้งไงเนี่ยเย่มันดังเรื่องไอ้ประมาณเดชสมบัติไปโตกำลังแต่สำหรับสกัดไอ้เมาส์ตั้งมูลตั้งสรองคือแปะเตะตรงหนึ่งบริอังโกบริอังโกเตรียมจุ่มโนลบ่าพระจุ่มโนลได้เยอะหนึ่งโรคจานวิธีเตี้ยบ่าแต่วิธีได้สเตเบิลได้เจ็บเบสิกเจ็บมูลฐานคือบ้านปีสมาชิกสถาปนิกทั้งหลายนุ่งถึงออกเนียจุยบ้างหายังอาจเธอฟันเรซิงยังเราอาจลินช์นาวด์หรือก็ยังอาจจะไอ้ที่เราสมกรานปีเกปีโปรธาสมนองคละมันเมนจีรบอไอกิจวนเตะได้เจียรบอสหกุมบ้าสำนองเจียคางประวัติศาสตร์คางศิลปะคางวัฒนธรรมมา
ប្រាក់ចំណួយពីខាងរដ្ឋមកបានអានេះជារឿងដែលយើងនឹងគិតតទៅទៀតឥឡូវនេះនាងមានស្ដាប់ជាទីគោរពប្រាប់